އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އިޤްރާ ކްލަބް ބަލަމުންދާ ހުރިހާ ކުދިންނަށް އަނެއްކާވެސް މަރްޙަބާ. މި ޕްރޮގްރާމްގަ ތިކުދިންނަށް މި ގެނެސްދެނީ ގައުމީ ކުތުބުޚާނާއިން ފޯރުކޮށްދީފަވާ ވާހަކަތައް. މި ވާހަކަތައް ތިކުދިން ކިޔާލަން ބޭނުންވާ ކަމުގަ ވާނަމަ، މި ގައުމީ ކުތުބުޚާނާއަށް ދިއުމުން ތިކުދިންނަށް ލިބޭނެ. އެހެންވީމަ، ކޮންމެ ދުވަހަކުވެސް މި ގެންނަ ވާހަކަތައް ތިކުދިން ކިޔާލަން ބޭނުންވާ ކަމަށް ވާނަމަ، ގައުމީ ކުތުބުޚާނާއަށް ދާން މި ޖެހެނީ އިނގޭ. މިއަދު ތިކުދިންނަށް މި ގެނެސްދެނީ ކީރިތި ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަޔާތްޕުޅާ ގުޅޭ ގޮތުން ތައްޔާރުކޮށްފަވާ ފޮތެއް. މި ފޮތުގަ 23 ވަރަކަށް ވާހަކަ އެބަހުރި. އޭގެ ތެރެއިން ވެސް އެކަލޭފާނު ދުނިޔޭގެ އަލިކަން ދެކެވަޑައިގެންނެވުމާ ހިސާބުން ގޮސް ސުވަރުގެ ވަޑައިގެންނެވުމާ ހަމަޔަށް ދިމާވި ތަފާތު ހާދިސާތަކާ، ތަފާތު ކަންތައްތަކާ ގުޅޭ ގޮތުން ލިޔެފަ މިވަނީ އިނގޭ. ދެން ވަރަށް ފާހަގަކޮށްލެވޭ އާއްމުކޮށް ތިކުދިންނަށް އަޑުއިވޭ ވާހަކަތައް، މިސާލަކަށް ހިރާ ފަރުބަދައިގެ ހޮހަޅައިގަ އިންނެވި ވާހަކަޔާ، ދެން އެކަލޭފާނުގެ މި ވިޔަފާރި ދަތުރުތަކުގެ ވާހަކަޔާ، ދެން ފުރަތަމަ ފަހަރަށް އިސްލާމް ދީން ގަބޫލު ކުރެއްވި ބައެއް ބޭފުޅުންގެ ވާހަކަތަކާ، ހަމަ އެއާއެކީގަ މި އިސްރާ މިޢުރާޖްގެ ވާހަކަ، ދެން ޠާއިފްގެ ވާހަކަ، ދެން އޭގެ އިތުރަށް ވެސް ހަމަ މި މަދީނާއިން ހިޖުރަ ކުރެއްވުމުގެ ވާހަކަޔާ، މިކަހަލަ ވަރަށް ގިނަ ވަރަށް ތަފާތު ވަރަށް ޝައުގުވެރި ވާހަކަތަކެއް އެބަހުރި މި ފޮތުގަ އިނގޭ. ދެން ތިކުދިން ބޭނުންވާ ކަމުގަ ވާނަމަ ހަމަ މި ފޮތް ގައުމީ ކުތުބުޚާނާއިން ލިބިގެންދާނެ. ކޮންމެ ވާހަކައެއްގަވެސް ވަރަށް ރީތިކޮށް ކުރަހާލާފަ މިހިރީވެސް ވަރަށް ރީތި ފޮޓޯތަކެއް ތިކުދިންނަށް ފެނިގެންދާނެ. މި ޚާއްޞަކޮށް އެ ޒަމާނުގެ މި ކުރެހުންތައް ހުންނަ ގޮތަށް ތިކުދިންނަށް މި ފޮތުން ވެސް ފެނިގެންދާނެ. އެހެންވީމަ މި ކިޔާލަން ވަރަށް ފަސޭހަ އަދި ވަރަށް މި ބަލާލަން ވެސް ރީތި ފޮތެއް. އެހެންވީމަ ތިކުދިން ބޭނުންވާ ކަމުގަ ވާނަމަ، ގައުމީ ކުތުބުޚާނާއިން މި ފޮތް ލިބިގެންދާނެ. ދެން އެއާ އެކީގަ މި ފޮތަކީ 5 އަހަރުން މަތީގެ ކުދިންނަށް ކިޔާލެވޭނެ ފޮތެއް ވީމަ، މި 5 އަހަރުން މަތީގެ ކޮންމެ ކުއްޖަކަށް ވެސް މި ފޮތް ހަމަ ކިޔާލަން ފަސޭހަވާނެ، ވަރަށް ފަސޭހަވާ ގޮތަކަށް ލިޔެފަ ވެސް މިވަނީ އިނގޭ. އެހެންވީމަ މިހާ ހިސާބުން މިއަދުގެ މި ވާހަކަ ވެސް ނިންމާލާނަން. އިރާދަކުރެއްވިޔާ މާދަމާ ވެސް ތިކުދިންނާ އެކީގަ އިތުރު ވާހަކައަކާ އެކީ ބައްދަލުކޮށްލާނަން. އައްސަލާމު ޢަލައިކުމް.